నమస్కారం అండి. నేను మీ కమల్ రెడ్డిని. మన యూట్యూబ్ ఛానల్ డివైన్ బ్రెత్ ద్వారా ఇవాళ టాపిక్ ఏంటి అని అంటే ఎక్కిళ్ళు అండి, హికప్స్. ఈ ఎక్కిళ్ళు ఎలా వస్తాయి, ఎందుకు వస్తాయంటే ఏదైనా షాక్ కొట్టినప్పుడు, మన మైండ్ లో ఆలోచన వచ్చినప్పుడు, ఒక రకమైన షాక్ తగిలినప్పుడు ఈ ఎక్కిళ్ళు వస్తాయండి. కొంతమందికి ఏదైనా కొంచెం షాక్, మళ్ళా అగైన్ షాక్ జరిగే న్యూస్ ఏదైనా చెప్పారనుకో, లేదా సడన్ గా భయపించామనుకోండి, ఆ ఎక్కిళ్ళు ఆగిపోతాయి. అలా కాకుండా కొంచెం ఆకుప్రెషర్ పాయింట్, ఒక పోస్టర్ చెప్తాను, అలాగే చిన్న టెక్నిక్స్ చెప్తాను, అవి క్లియర్ చేసుకోవచ్చు. ముఖ్యంగా ఈ మధ్య వేలు ఏదైతే ఉందో దానికి ఇక్కడ ఈ ప్రాంతంలో ఒక 1-2 మినిట్ పాయింట్స్ ని, ఈ పాయింట్ ని ప్రెస్ చేసుకోవాలి. సేమ్ అదే పాయింట్ ని కుడి చేతిలో కూడా ఇలా ప్రెస్ చేసుకోండి. అలాగే నాలుకని వీలైనంత వరకు బయటికి పెట్టండి. ఇలా ఎంత బయటికి పెట్టగలరో పెట్టి 1 నిమిషం నుంచి 2 నిమిషాలు బయటకు ఉంచండి. గాలి పీలుస్తూ వదులుతూ ఉండాలండి. అలాగే పొద్దున ఒక గ్లాస్ వేనీళ్లు, సాయంత్రం ఒక గ్లాసు వేనీళ్లు తాగండి. తర్వాత మన బొడ్డు కరెక్ట్ పోస్టర్ లో ఉందో లేదో చూసుకోండి. కరెక్ట్ పోస్టర్ లో లేకపోతే మాత్రం ఈ ఎక్కిళ్ళు అనేటివి కంటిన్యూ అవుతుంటాయి. దాన్ని సెట్ చేసుకోవాలి. ఈ సెట్ చేసుకోవడానికి మన వేరే ఒక వీడియో ఉంది బెల్లి బటన్ గురించి. ఆ వీడియో చూడండి. ఆ బెల్లి బటన్ కరెక్ట్ చేసుకోండి. ఈ ప్రాబ్లం నుంచి సాల్వ్ అయిపోతుంది. థ్యాంక్ యూ వెరీ మచ్ అండి. అలాగే ఈ ఇన్ఫర్మేషన్ మీకు నచ్చితే తప్పకుండా లైక్ చేయండి. ఫ్యామిలీ మెంబర్స్, రిలేటివ్స్, ఫ్రెండ్స్ కు అందరికీ షేర్ చేయండి. మా ఛానల్ ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. మమ్మల్ని బాగా ఎంకరేజ్ చేయండి. ఇంకా మంచి వీడియోస్, మీకు మంచి ఇన్ఫర్మేషన్ ని, నేను మిషన్ ఆన్ హెల్దీ కమ్యూనిటీ మీద ఉన్నాను. అందరికీ ఈ ఇన్ఫర్మేషన్ ని తప్పకుండా షేర్ చేయండి. థ్యాంక్ యూ వెరీ మచ్.